你對學講客有麼个印象呢？中央大學有一群學生仔改變恁仔个情形，分客語个教學毋單淨係用背个定定，佢等設計个一本教材，內容係融合个大學生个日常對話，蓋生活个內容同創意个編排，愛客語還過接近後生世代。 你有哪位毋爽爽無？吾喉嗹有一息仔痛，可能係暗晡頭睡目寒著咧。 學生仔自家分配角色，當生活个對話，在講台項來表現課本內容，也係台大初級臺灣客語个課程。恁多同學緊讀等課文肚項个對話，乜想等期末愛演出麼个主題。 你就恁有精神，真經係一隻妖鬼。 看真來，這係今年正出版个客語教材，當吸引人看个插圖，忍毋核緊想愛去看，知著內容有趣又豐富。這本書用情境對話个形式來呈現，恁仔語言个學習就加當實際。 像講愛去食飯，小組討論，還係該落去食飯這兜，對佢兜來講就係佢兜生活个一部分。 有影無？有影無？有影無？ 歹勢啦，恁久到這个無閒打工啦。 課文融合現代元素，還加入後生人平常時輒輒講个話語，這套客語教材毋單止保留傳統，還跈得著時代。 像是珍珠奶茶這種，就是平常只會用中文講，但是很難得可以在課堂上學到用客語的用法，也會跟阿婆分享。 你識學過客話無？這本客語工具書係中央大學个學生仔寫个，同以前个教材無共樣个地方係，這本書个內容結合了大學生个生活情境，分學生仔知著學客話還較生趣同活潑。這下讀中央大學客語研究所个邱祥佑，在大學四年生該年呢，運用識教過客話个專業同經驗，召來學弟妹共同出版這本當年又實用个客語工具書。 啊，你還找得到那個嗎？牛吃四個胃的那個，牛有四個胃，在下面一頁。欸，一個十五個都太多了，這樣就把詞彙全部弄起來，然後Excel來開始跑，哪一個是重複的這樣子。 課文个架構主要係安排課業活動、休閒娛樂同自我探索三項主題，看真來像係準備期中考、看野球比賽同未來愛做麼个頭路。平常時大學生个日常對話都係教材內容，書項還有恁多作者个考釋，在適當个所在加入老古言語，學生仔學講客个同時，乜還較認識文化。 宴客就係講，欸，你逐課裡肚啊，都有一句客家諺語。雖然講𠊎等係情境對話，毋過𠊎等知著這下个老古人言乜十分个重要。吼，除忒語言以外，還有𠊎等个老古人个智慧，乜摎佢放入裡肚。 除忒文字內容、排版、美術編輯，乜係團隊成員自家來做，甚至288頁肚个每幅插圖，乜係恁多成員自家畫个。 你看一下，沒有美編之前的文本是長這樣。 天哪， 差很多哦。 對啊。 然後外審委員一直以為那就是我們的最終版。 像𠊎這下自家在高中來上課，𠊎乜有拿一部分來做自家个教材，分學生仔來情境對話，該學生仔乜試著異生趣恁仔。 團隊成員發揮所學个來推廣客語教學，結合後生人个觀點，恁仔學講客就毋係死背硬記，會係實際个應用。 來哦，共下來去學客話，耶！ 客家新聞徐永俊、林金佑，實習記者陳坤儀綜合報導。